반갑습니다. 깜찍한 후후의 소소 코끼리입니다. 오늘은 제가 사촌동생 코끼리와 함께 열심히 해보겠습니다. 폭탄 타워! 카드 3개. 이거 좀 하고 내가 좀 해보도록 하겠습니다. 혼란이 없어요? 혼란이 없어요. 스탠드 전설이니까. 전설은 아레나 4부터 올 수 있어서 저는 아직 아레나가 2밖에 안 됐어요. 아레나 2예요? 그래서 아레나 2밖에 안 돼서 자, 그럼 전투 시작해보도록 하겠습니다. 네, 이제 진짜로 전투 시작해보도록 하겠습니다. 고고! 전투. 뭐야, 저거? 맛있게 된다! 전상은 무엇입니다. 알코올 영상 빼고요. 오, 거대한 몬스터. 이게 몬스터. 라풀. 여러분, 라풀 양해 부탁드릴게요. 이럴까? 너무 해보는데 아까 화면. 나 이수. 파이어 부부다. 안돼, 타워. 여러분, 타워 한 명 있고요. 발길이 너무 좋다. 어디로 가는 거야? 안돼, 발길이가 아직 원이랑 딸은 저기 옆에 있는 타워는 아직 힘으로 붙지 않았고요. 빨리하고. 폭탄 봤어요, 폭탄. 가까이 가면 폭탄 날라요. 이거 몰라요. 벌써 안 날 거니까. 가봐야 되는 여러분, 우리가 지금 이겼습니다. 맞아요. 한 번만 나오고 마치도록 하겠습니다. 저는 이제 조금만 더 하면 이제 상대가 빠질 수 있으니 한 번만 더 하도록 하겠습니다. 내 이번엔 코끼리처럼 자, 없애버려.
자, 이거 아니에요? 네, 여러분, 안타깝게도 아래는 상자를 못 받았어요. 그래도 혼자는 못해서 정말 아쉽습니다. 시간이 별로 저밖에 없어서. 여러분, 오늘로는 이렇게 마치고요. 다음에도 더 재밌는 게임으로 돌아올 테니까 많이 많이 기대해 주시고요. 그럼 안녕!